ုံးမဲမင်္ဂလာပါကင်မရာတိမ်မန့်ချန်နယ်ကနေပြန်လည်ကြိုဆိုပါရစေ။တိုင်းဝတ်သူဇလန်းကောင်တွေကိုတင်ဆက်ပေးနေတဲ့ကျွန်တော်တို့ချန်နယ်ကနေဒီနေ့မှတင်ဆက်ပေးမှာကတော့စာရေးစရာတက္ကသိုလ်နေလျောင်းရဲ့သေရွာပြည့်ရဲ့လမ်းကပြားဆိုတဲ့ဇလန်းအပိုင်း35ပဲဖြစ်ပါတယ်။ဇလန်းကိုပဲတင်ဆက်ပေးလိုက်ပါပြီ။နားဆင်ကြည့်ပါနော်။ရှောင်းဤကလီမော့ဆန်ရဲ့နောက်ကျောပြင်ကိုလမ်းကြည့်နေပါတယ်။သူမပြောက်ကွေသွားမှရှောင်းရီတက်ပြင်းချလိုက်မိပါတယ်။လီမိုဇန်ပြန်သွားပြီးတဲ့နောက်ရှောင်းရာအိမ်ရာကိုဝင်လဲလိုက်ပါတယ်။သူဟာကျဲဤလန်ရွှေကျင်သိပ်အာမခံဌာနနဲ့လီမိုဇန်တို့အကြောင်းကြွေရင်နဲ့အိပ်ပျော်သွားပါတော့တယ်။သူဘလောက်ကြောင့်အိပ်ပျော်သွားတယ်မသိ။စိုင်နှင်းကိုလူတစ်ချို့ဝင်ရောက်လာပြီးသူ့ကိုကတင်းပေါ်ကနေဆွေးချကြတော့မှပဲနိုးပါတော့တယ်။မနဲ့လင်းနေပြီဖြစ်ပါတယ်။အဲ့ဒီလူစုဟာစိုင်တောင်ဝင်ကန်နဲ့အလုသမားတွေဖြစ်ကြပါတယ်။ခင်ဗျားတို့ကျွန်တော်ဘာလို့လာလို့ကြရလဲဗျာ။ဘာကိစ္စတွေအရေးကြီးလာလို့လဲ။ဆိုင်တောင်ဝန်ခံကရေမောပြီးရှောင်းရီကိုပြောပါတယ်။မင်းတို့ကျုပ်တို့တတိကြီးတွတ်ဟော့ပီကတွေ့ကျင်နေတဲ့။ဒါကြောင့်တို့အရေးတကြီးမင်းတို့လာခေါ်တာကွာ။တတိကြီးတွတ်ဟော့ပီကကျွန်တော်ကိုတွေ့ကျင်နေဟုတ်လား။ဒါဆိုရင်ကောင်းကောင်းနှုတ်တင်တာပေါ့။ထူးထူးခြားခြားသူဒီမျိုးကိုရောက်လာတယ်။ရောက်ရချင်းမဲ့မင်းနဲ့တွေ့ကျင်နေဆိုတာနဲ့အခုလာခေါ်ရတာ။အရေးကြီးတာသူ့စီအမြန်ရောက်ဖို့ကွာ။အမြတ်ဝတ်စားလေးကွာဒီလိုနဲ့ရှောင်းရစိုင်တာဝန်ခံတို့နဲ့အတူမြင်းလဲပေါ်ရောက်ခဲ့ပါတော့တယ်မြင်းလဲကတော့အထက်တန်းစားတို့စီးလေးရှိတဲ့မြင်းလဲမျိုးပဲဖြစ်ပါတယ်သူဟာမြင်းလဲပေါ်ခေါ်ဆောင်ရကိုလိုက်ပါခဲ့ရပါတယ်မကြခင်မှာမြင်းလဲကအကြီးကျယ်တဲ့အင်ဂျာတစ်ခုရှိမှရက်တန့်သွားပါတယ်ရှောင်းရီတို့ဂျာကြီးရဲ့ဝင်ခဲ့ကြတယ်လူငယ်တယောက်ကသူတို့ကိုအနောက်ဘက်ဥယျာဉ်ကိုကျိုးဆူခေါ်ဆောင်သွားပါတယ်အဲ့ဒီလူငယ်ဟာအဲ့သူဖြစ်ပုံရပါတယ်အနောက်ဘက်ဥယျာဉ်အတွင်းမှာအဆောင်၅ဆောင်ရှိပါတယ်။အလဲဆောင်ရောက်တဲ့အခါလူငယ်ရက်ကျန့်လိုက်ပါတယ်။တတိယဆောင်လေးမှာရှိနေပါတယ်။ခမားတယောက်တည်းပဲဝင်တွေ့ပါ။ကျင်းတဲ့လူတွေကတော့ပြန်နိုင်ကြပါပြီ။ရှောင်းဤလဲဆိုင်တောင်ဝင်ခံကိုခြားပစ်ခဲ့ကအခန်းလေးကိုခြေလန်းကျေးရီနဲ့ဝင်သွားပါတော့တယ်။အခန်းလေးကိုရှောင်းလင်ရောက်ချင်းပထမဦးဆုံးရှောင်းဤတွေ့မြင်ရသူဟာလီမော့ဆန်ပဲဖြစ်ပါတယ်။သူမယောက်ျားလေးတူးလို့ဝတ်စားစီရင်ထားခြင်းမရှိတော့ပါ။ရွှေနာကွက်ကြားရဲ့ကာဝင်ကိုဝတ်ဆန်ထားပါရယ်။အပြာနုရောင်အင်းကြီးတူနေ။စတုံးမြင့်မြင့်ထုံထားပါရယ်။နက်နက်ပြင်ကိုလည်းမုံနှသားတွေခြေသထားပါရယ်။စတုံးပေါ်မှာရွှေစတုံးပန်ထားတယ်။နားမှာလည်းငကားမျက်လုံးကကြောက်မျက်နှစ်စွဲကိုပန်ထားပါရယ်။သူမဟာကောင်းကင်ကဆင်းသက်လာတဲ့နှမိမယ်တပါလို့လွန်စွာလှပနေပါတော့တယ်။သူမဟာမြင့်နဲ့နောက်မေရှိရဲ့ထိုင်ကောင်တစ်လုံးနဲ့ထိုင်နေပါရဲ့။ရှောင်းဤဝင်လာတာကိုတွေ့ရခါသူမမျက်လုံးတစ်ဆက်မျှသာလှမ်းကြည့်ပြီးမျက်လွှာချသွားပြန်ပါရဲ့။ရှက်သွေးပြန့်နေတဲ့သူမရဲ့အမူအရာကိုသူမမဖုံးပြနိုင်ရှာပါဘူး။သူမလှပတာမှန်ပါရဲ့။ဒါပေမဲ့သူမတက်ပိုပြီးအရေးကြီးသူပါလေ။ဒီခန်းလေးမှာရှိနေပါရဲ့။အဲ့ဒီလူကတော့အလွန်တရာအဖိုးထိုက်တန်တဲ့ဘန်းကော်စောကြီးတစ်ချက်ပေါ်မှာမောက်လျက်အိတ်နေတဲ့လူဝကြီးပဲဖြစ်ပါရဲ့။ရှောင်းရလေးသူမကိုတစ်ချက်မျှလမ်းကြည့်ပြီးတော့မောင်လျက်ကြီးအိတ်နေတဲ့လူဝါကြီးကိုငုံကြည့်မိပါရဲ့အလွန်တရာဝရအဲ့ဒီပုဂ္ဂိုလ်ကြီးရဲ့ရှိမှာလေးတောင်ပုံစံဘူးတဘူးရှိပါရဲ့တီချာကြီးမှာပဲဖန်မဟုတ်ပါဘူးကြောက်စိတ်နဲ့ထွန်းထားတဲ့ဘူးဖြစ်နေတာကိုတွေ့ရတယ်အနည်းဆုံးရွှေလျံတထောင်ကျော်တန်မဲ့ကြောက်စိတ်ဘူးဖြစ်ပါရဲ့အဲ့ဒီကြောက်စိတ်ဘူးကြီးရဲ့မှာနှံကောင်ကြီးတစ်ကောင်ထည့်ထားတယ်ရှောင်းရဒူးထောင်ထိုင်ချလိုက်ပြီးတော့ကြောက်စိတ်ဘူးတွေကနှံကောင်ကြီးကိုသေးချာစွာကြည့်ပါရဲ့နိုင်ကောင်ကြီးကတကူလုံးစိမ့်နေပြီးဦးကောင်ကအနီရောင်ဖြစ်တာကိုတွေ့ရတယ်။ဒီဦးကောင်ကတေမင်းနိုင်ကောင်မျိုးဟာကြိုက်ခိုက်တဲ့နေရာမှာပြိုင်ဘက်ကင်းမယ်။တိတ်တတိရှိတယ်။လူဝါကြီးကိုရှောင်းကြီးကပြောလိုက်တော့လူဝါကြီးကရှောင်းကြီးကိုစောင်းခဲ့ကြည့်ပါရဲ့။ပထမဦးဆုံးချိန်ကြည့်ခြင်းဖြစ်ပါရဲ့။မင်းကနိုင်ကောင်နေကြောင်းသိလို့လား။ဟုတ်ကဲ့သိပါရဲ့။ကျွန်တော်ငယ်ကလေးကနိုင်ကောင်နေအမျိုးမျိုးဖမ်းပြီးတော့စော့တက်ပါရဲ့။တကောင်နဲ့တကောင်တိုက်ခိုက်ခိုင်းရင်ဒီလိုဦးကောင်းနီတေမင်းနှံကောင်မျိုးရဲ့ဇွဲရည်ကိုသိခဲ့ရတာပါလူဝါကြီးကကျေနပ်စွာပြောလိုက်ပါရဲ့ဟုတ်ပြီဟုတ်ပြီမင်းကဘာမစိုးလေးလာထားတဲ့လူငယ်ပဲလူဝါကြီးကအီမိုးဆန်ဘက်ကိုလဲကြည့်ပြီးမေးပါရဲ့လောင်စံမင်းပြောတဲ့တငယ်ဟာသူပဲလားဟုတ်ကဲ့ဖြစ်ပြီသူပါပဲရှောင်းရီလို့ခေါ်ပါရဲ့လီမိုးဆန်ကမတူးမကျေပြန်ပြောပါရဲ့အဲ့ဒီလူဝါကြီးကတော့နမေကျော်တတိကြီးတန်ဟော့ဖီပဲဖြစ်ပါတော့တယ်။တန်ဟော့ဖီဟာရှောင်းဤကိုသဘောချဟန်တူပါတယ်။သူ့ရဲ့ပြောင်းကချိန်နဲ့တဲ့ပြုံးပါ။သူကခေါင်းညိပ်ပြီးပြောပါတယ်။မင်းဒီမှာပဲထမင်းစားသွားဟုတ်ပြီလား။ငါသမီးကလူကဲခက်မမောင်းမင်းကလည်းငါကသဘောချသွားပြီ။
Shang Yi ga. Tana wo tte me kho shi lai ja. Ba ka sa ba le kha mya. Min ba ma ba mi ne. Nga si ma thame sa bi ma pyan. Haw bi la. Ke ke ke. Nga wo swae tu bi ba aw Shang Yi. Nga tha tai me. Shang Yi le twa ho pe ko swae tu bi lai ya ba de. Dilo ne Shang Yi ya twa ho pe jwe mwe de sa kaung taw khwe ya ri ko sa taw khwe ya lai ba de. Twa ho pe ya Shang Yi ko atwe tu ba sa ka ma ma pyo ba. Manasa jwe mwe bi ya na. Shang Yi ko sai ko pyan po lai ba de. Sayo bian yao dou, sai zhao wen kan ga sa. Alo de ma ri a long, Shang Yi wo ka ran tat bu bi, le le sa sa, sat san pyo su la ra ko tui ya ba. Shang Yi wo de tin ji ko ran tamin pei zui ye a shei wa ha, ne ne no no a shei wa ma hou ba. De chu lu ri, a chu piang twa jin twa, Shang Yi an o chin ma shi ba. Ai lu ni yao ye mya na tha ha, twa ma la ba ri. A ya mong kaung kaung, twa zai ne tu ri phit za bi, sa ga pyo ya ma le. Mai zhou ye shi la ba re. Zhou le le zhen ne pu ji le gui du zang shong zhen ai xin mie zui ke miao le sai ma ba lao shi le. Sai yan zha wen kan ga shi ba re. Nao yi ro ba lao mia a lu shi ba de le. Ai lu ni yao nan ti yao ka a tan khat zhe zhe ni. Ai xin mie ri ke miao le sai ma shi de mia a gong long cheng zhe lai ba. A long zhou de wei me. Cheng bi yin no zha zhen gui tou lai. Shang Yi ga ma ti ma ta lan chi mi ba de. Sai lo ta ma ri a lo shok goun ni. Ai ni yao lu jin ne si mye si u ri ko ai tong pha ma so de lo chain de chou pu pi cha ya ba de. Shang Yi ga ai lu ri ko ma tin ga ba. Thu cha ri lo cha mat ba de. Ai lu ni yao ha ngwe chin ni sin. Shang Yi ya a pyin thwet ya ba de. A lo ta ma ri ga yang cha pi ye si thot de ko ai lu ni yao pa la de nyin le bon tin pi ni ba de. Shang Yi le che ma chauk khe te te li de lo so gain cha wa re shang yi ga a ta hlan chao pya lai ya sei thau ji de thau ku twa thi ba re tu ai lu pyu lou lai cha ba tu ma tadi ma cha mi ba ai di sei thau ha a pao ngin de pao phet twa ba re sei we de lu ni ya ha ngwe chi pi tu lu myan le bo tat ga maung nin thwa khwa twa ba re tamin o du che khan cha pi de a chei ma sai pait cha ba re ai lu sai de ga ri pait ni ye a chei mien khwa tan ni thwa paw la ra ko cha ya ba re ma cha paw mien tong si ne lu tong ya sai sai shi ma la ye cha re lu ti yaw mien paw a khon sin bi de ga pait ni ye a lu ta ma ko pyo ba re chot do sai de chot we chan lo ba a ye ji ye lu na twat sai paw chan lo ba sai ta win khan ga ai lu ko me lai ba re taung ji ba sai ni myan lu chin ma de le ai lu ga a myan pyo ba re chot do lu chan na phu ji lo kwe tu zang nao pi yo shong zhen ai li sei wu sei mie zui de miao tong bei da zi chen bi ba a mian zong lu zhen ni lu na zhe yi ji ni lu ba zha ding wei wo le a mian zhe bi ba ai lu ri ha pia yi pia ya pian ni zha ba yi ai zhe ga ri ge a mo de ge biao zha zhen phit ba yi ha nao di lu lu zhen ni pi si li miao ha de miao ma ma ya nai nao wu bia ke zo zo a bei lu ni yao a a gong long la wei dao ba yi ge nia ru de cha zi zai ma dao mi wei ba ro ไอ้ลูเซญเน่ตั๋วบ่าร่อเปลอผิดตาเลยเปียดีမျိုးมาชี้ตะเหมียซี้ไสนี่อ่ะดีซี้เล่မျိုးลงหว่าเว้ยลงไม่อยากบ่าล่ะทุกข์บ่าเว้ยกว่าไอ้ลูฮะใส่เป็ดละเป็ดเปียวบีแห่แถ่ตั๋วบ่าร่อลูทวาจีตู่กะตู่เมี้ยนบ่อกานี่เซญเน่นี่บ่าร่อนาวตู่กะเมี้ยนบ่อมาเซ็มเมสร้างจีนี่บ่าร่อเมี้ยนบ่อมาชี้นี่เยตู่ว่าร่ออเมียวตะมีตู่เป็ดนี่บ่าร่อပြန်လဲသွားတဲ့လူဟာမြင်းလေးပေါ်ကဆင်းရဲနေတဲ့လူကြီးကိုအကျိုးချောင်းသွားပြောပြပါတယ်။မြင်းပေါ်ကအမျိုးသမီးကလည်းစကားတစ်ခုနှစ်ခုဝင်ပြောတာကိုတွေ့ရတယ်။သူတို့လွန်စွာစိတ်ပြတ်နေကြပုံရပါတယ်။အမျိုးသမီးကစာရက်တစ်ရက်ကိုလုံးချပြီးမြင်းပေါ်ကိုလှမ်းပြလိုက်တာကိုတွေ့ရတယ်။အဲဒီနောက်သူတို့ဟာမြင်းလေးကိုတုံးဆိုင်စီကပြန်လဲထွက်ခွာသွားကြပါတယ်။ရှောင်ရဆိုင်လေးကလမ်းကြီးနေသူဖြစ်ရာအဲ့ဒီမြင်ကွင်းကိုကောင်းစွာမြင်ရပါတယ်။ဆောင်ရီအံ့အားတင့်နေပါတော့တယ်။ဘာလို့လဲဆိုတော့အမျိုးသမီးကိုသူမှတ်မိသိရှိရကြောင်ဖြစ်ပါတယ်။အဲ့ဒီအမျိုးသမီးဟာမဟုရနန်းတော်ကအမျိုးသမီးဖြစ်နေရကြောင်ဖြစ်ပါတယ်။လှင့်တိခေစက်ကူလုံးကောက်ယူဖို့ဆောင်ရီအလုသမားတူကိုအမိန်ပေးစီကန်လိုက်ပါတယ်။ပြန်ကြည့်တဲ့အခါမှာတော့ဒီမျိုးမှာရှိတဲ့ဈေးဆိုင်နမေးတွေရေးသားထားကြောင်တွေ့ရှိရပါတယ်။သူတို့ဒီစာရက်ကိုလှည့်ပစ်လိုက်တာချောင်းရင်ဒီမြို့မှာရှိသည်မြစီးဆိုင်တွင်ဆောင်းအောင်ဆေးအောင်ရှောက်ပြီးတာတည်ကြပြီသူတို့လိုချင်တဲ့စေဝါလေးမျိုးဘယ်ဆိုင်မှမဝင်လို့မရတာတည်ကြနေပြီရှောင်းရီဟာအဲ့လိုမှတ်ချက်ချပြီးရနေဆိုင်တာဝန်ခံကိုသူ့ပြင်ထွက်စုံစမ်းအောင်မယ်လို့အသိပေးလိုက်ပါတယ်အ
เอ็งเอาสายเบี้ยงเอาป้าป้าสาวทรายปารอรีชาวยากูบอกเป็นยาต้องมีเอ็งข้างมือบอกได้จีบารีแค่เล่นเล่นมาเนี่ยต้องสีมองตัวเราก็ดูเลยตัวเอ็งข้างมือบอกกับเป็นน้าอย่างกันเลยบารีเอ้ยลูรีฮะเบี้ยเจ้าที่สีว่าลิมิวไล่เวนี้สระที่จะมาเลยมุยานั่นออกมาลูที่ยังอยู่ในนั้นกูตั้งในใจสิ่งสีว่าเรียมยาพิจารณาตัวพี่บารีเอ้ย ที่สี่ลิมยูก็ไม่ยอมมากไล่เวนี้จ้ะอาจารย์จะส่งเรียสีวาลีไหมนอกจากชาวอีสานจีเอลูนี้ยังหาเนื้อเล่นเนี่ยทีมยูมาชีสีที่มีสีใสงาไอ้สีลิมยูอักกงลงเต็งจงเวียนเลยไอ้ที่จะหาเลยเส้นอาจียาวไปมุยานนั่นออกมาประตูเวทนาจันยาเลยเนื้อเล่นเนี่ยลูนี้ยังหามุยานนั่นออกมาลูเจเน่สีมิวรีเวียลูไม่ยากเอาจู่ๆนี่จะทำไมลูเส้นสามีไป เอ้ยลูกสาวเนี่ยเล่นเล่นดูนี่เหรอไปดูเว็บไซต์มาเลยแต่รู้ว่ามุยานนั่นเอาอย่างดูเรียนยาละมุยานนั่นเอาจ้างหัวสนาเองก้าว่าหัวชงก็ติดยาละวะเลยเวทนาพิจารณาว่าหัวชงละชาวอีพีลอยยันยมโยสนาละวะเลยยันต้องสิเนี่ยลูกต้องยังหาลูกคงท่านนี่นิทานยาไปงูเจนี่เวนิวาบีอาจารย์เนี่ยทำแบบพี่ออกมาเนี่ยจะไปเอ็กค่ะในยันยมยันจะคุ้มใช่ไหมยันดูกูเสียใจเลยจ้าวะเลย ไอ้เนี่ยก็ไอ้เชื่อุปสรรคมาเหอะบุไอ้น้าเป็ดมาเลยบอกจะการีทาชีเนี่ยวะแม่มาเลยไอ้เวนบ่ฮะไอ้เกี่ยววันที่จะคุยจะไปน้าเป็ดวันที่กางเงียบจะไปอันนี้ทำไมฮะเนี่ยบอกกันสันตปีไอ้เรื่องไอ้น้าเป็ดก็จะพูดไปวันเอาตัวไปชาวอีฮะวันที่กางเงียบเปล่าเนี่ยแค่วันมาชีเด็ดจะเนี่ยกันนี่วันนี้ยังบอกคงจะไรเด้ตัววันนี้กูบอกบ้าละสัว คงเส้นเวียนยาวลากันเลยที่นี่ฮะมีที่นี่เดียวมั้ยมุยานั่นจะมาเข้าไหนมั้งอะไรจะกูชาวอียิปต์ที่อาจารย์ที่กูเชื่อใจจริงๆเวียนยาวแค่จะนับจะไปชาวยาฮูบงที่กูเนี่ยไล่ชาวเนี่ยเอ็งก็สามารถลุกตัวกินเส้นได้ไหมอันนี้ทำไงเอ็งก็อยากจะฆ่าแค่บอกจะกูเลยก็ว่าอุจจาระกูจะยัยว่าอุจจาระไอ้เมงกิลิโกไอ้เด็กสิแลมีไว้ฮัลโหล สิว่าลิมยูยากเหรอล่ะไอ้ลิมยูทำไมยังไม่กล้าฮัลโหลสูบาล่ะไม่ยากกูเลยจะมาดูจะมีเรื่องอะไรสิจานี่ต้องไล่ไว้บ่เลยแล้วว่าไม่ใช่เว็บจะไหนบ่เลยฮัลโหลก็ไอ้ลิมยูพี่ยาร์ว่าอุจจงยังมองจังตัวบ่เลยปลุกพี่เราจะใส่มาไว้ลุ่มยาลีฮัลโหลก็ว่าอุจจงก็จู่จังพี่ยาร์ว่าอุจจงยังละตีสักตัวเลยตัวจีเจสตีน่าเสพจะตัวบงยาบ่เลยไปดูเรื่อยๆจู่ๆจะเนี่ยสิลิมยู อ๋อลองเต้นจังเวดอ่ะตัวดูน่าเสียใจละไอ้เจ้าแค่นี้ก็รู้ดีอยู่ชะลาวารีไอ้ลูกฮะจะนั่งได้ไหมจะไม่ยังหอมเชื่อไปชาวอีปุ่นจะหอมได้เชื่อไปไอ้ลูกก็ติดบ้านนั่นเจลี่ถ้าจะเอาสิพี่สิพ่อลูกชายนายเมื่อสิว่าลิมิวตัวลูกนี่เอาเนี่ยเต้นเวคายนับเชื่อไหมตัวสิกูพี่นายเมื่อสิลิมิวจะมองอ่ะพ่อจะนายเมื่อสุดตัวจูดินติดทารุพี่นี่มาบ่ เจ้าเนี่ยงาตัวเจ้าเจ้าพี่เจ้าไปไอ้หน้าทั้งงอนตัวเล็กมาวันไทยเนี่ยว่าอุจงาเก่าเงาตัวเสียเสียยังนี่ไว้เจ้าเนี่ยงาไปเสพยาหนี่ไว้ไอ้หรือว่าอแม่เนาะจู่มาเอายูเอพีสิกาจ้าไปใจเม่ไม่กลีเน่ตัวปุ่นเอพีสิอาการเต้นจังตัวไปไม่กลีอาเสียเต้นตัวไปจู่มาเก่งเงาเนี่ยรู้สัวมาบ่น้ำมือส่วนจู่มาอาซาจู่เปล่าเลือกคือเลือกเสียเสียหนี้มาตีจ้าไป ว่าอุจงาจะน้องเอ๋หรือว่าป้าจำเนี่ยเล่าเจนเซียร์อะไรบ้างจะน้องตายแล้วก็รู้ที่เจ้าเอ๋นี่อาสาบีอันนี้ที่ใดไปดูเนี่ยมาเย็นยุ่งยันสามไม่ใช่แค่ดีบ่เอ๋อเสียกังเลยจ้าจู่มาเงาเล่าเจนเอ๋หรือว่าไปดูว่าพี่มาเลยสุดละสงสัยอะไม่เจ้าเนี่ยจู่มาดูไล่สงสัยหน้าบ่เก๋ที่สั่นลอยเอ๋เจนี่กูเว้นที่ใจอ่ะเล่าเจนเอ๋รู้สิมาหรอตัวเสกูพี่นายแม่เสกพี่ดีสิมาเว้ยเอ๋รู้จีบว่าเอ๋ยจี เจ้าเนี่ยงาเก่าเนี่ยไรไปแต่เลี้ยมาซื้อมาเนี่ยจู่มาจังเนี่ยตาไรเขี้ยบ่ส่งใจเห็นตีไหนมาเลยเดี๋ยวนี้ยามหมดเดี๋ยวนี้ยามมาแต่หลงใจจู่มาเว้ยจู่ยามมาตู้เสียอาศัยพี่สิตามใจรับบ่ไอ้หน้าตัวเราต้องยาวแล้วอาการจะเกิดอะไรเว้นตัวใจชาวยาไอ้เนี่ยยังไปกันในความบีแต่เป็นจีจะเป็นบ่คงจะไรไปตัวเราจะกูเปลี่ยนสามไหมปีมาไอ้เนี่ยเว้นไม่หลุดส่งพี่ไป
ลูกสาวสวยมีบ่ายพ่อเจ้าดีลูกเสียมีอะไรเช้าอย่าติดไก่บ่มาทานนี่ไปไหมเลยอายุเลี้ยงเปียนี่บ่ายที่เสร็จแล้วจ้าตัวก็ยังนี่อาเจ้าติดลูกเพื่อตัวบ่ายเลี้ยงจ้ามาลูกเพื่อตัวอาเจ้าติดไก่งูอันยันเสียลายกาติดไก่นี่ใช้มีจ้าบ่ายอะไรอีกต่างหากว่าอุจจาระกูจะจริงเสียตัวบ่าย อาการนี้ก็เว้นตัวจ่ายว่าอุจจาระจำเป็นเอาเนี่ยหัวลูกกาลีเคยมีอันสอบยันชั่วลาจ่ายว่าอุจจาระอันเป็นไปก็เล่นจีไรบ่ายจำเป็นเอาเนี่ยหัวลูกกาลีหัวดีดีไรจีจ่ายเอาโซ่ช่างอีบงกุยกันนี่เด้ตื่นเป็นสิ่งก็เล่นจีจ่าวไรป้าจันเลยลีจันเลือดติดกันที่กันจุดตัวเหตุจำเป็นมาวะลาลาจุดตัวเทวินจ่าวจุดจำเป็นเอาก็ไอ้เลือดเปล่าไรจ่าวจ่าตัวแค่นี้ก็เปลี่ยนเว้นตัวจ่าย ชาวอินเดียนี่ยาวไปไอ้ที่เป็นบ่มาสั่นีบ้างก็อันนี้ชื่อเลวเชื่อมียาจ้าตัวคงจะไรไปตัวแกนสู้ไปตัวเนี่ยบ้ามาไม่ใช่เนี่ยปุ๊บจะติดกันจะกันฮะจะกันเนี่ยลูลูจูจ้าไปพี่ใหญ่จะเก็บเจ้าตัวน่าวละชาวอีทับยี่ยาวไปเลยลูกยี่ตรงยี่ฮะไอ้แกนี่ก็นี่คงจะลาจ้าย ว่าอุจจาระเขาชาวอีกุยกันเนี่ยจุไรจ้าวไปประตูมันเนาะมันติดไรเปล่าชาวอีอยากนั่งกูแล้วว่าเล่นมันจีบไปเชื่อใจอยากกูสบายไปอาจารย์ต้องเลี้ยงกูกูไปบีบไปเลยดีนั่งกันนี่ว่าอุจจาระกูยังสีเพียตัวไปชาวอีอยากจะกันที่จะพูดอย่างใจบริบาลจะคุยเชื่อใจเลยที่ได้ยินแต่เพียงมาสบายนี่ไม่สวยตัววาอุจจาระจะมีอะไรนี่แต่จากอะไรแค่นี้กูเขาเว้นพูดจะส่งเพียงไรจ้าว ชาวอีเล่ป่วยนี่เปรียญก็จะกูตาป่วยบีอาการนี่กูปวดบ้าสัวคงไม่ไหลไปอาการหาเมาหนีไปชาวอีเปรียญก็กูตาจุนี่กันนี่เสียไปหลายปีไม่ได้ทุไลไปแต่ตีตัดแต่ลูกตัดเสียชาวอีเจ็บมาเต็มยามวยใจในยันงูชูชาวอีอาเจ้าที่แกอ่ะมีตัวมีจะเอาไอ้แคมป์ที่ไหนนี่ลูกชาวอีจุไลไปชาวอีอาชิงคงตัวบี อาการเนี่ยนี่เท่าอามองนี่ก็นี่จีไรไปเป็นไปอามองนี่จะมีมหัศจรรย์แค่เรื่องนี้เท่ามองอีวัวจุ่มยาไปจุ่มยาเรื่องเอาบริวารีฮะอาล็อกกังซารีจีบไปกระเด็นลงบ่มาลูตระนั้นลูตระไรอะไรค่ะชาวอีเนี่ยลงผิวเนี่ยแซมผิวเช็ดตัวบารอรีกระเด็นบ่มาลูยาอันนี้ตัวมีจีอับเช็ดตาตีจ้าไปอันนี้มีตัวมีฮะกระเด็นจ้ากันนี่ท่าใจไรไป ไปดูเลยแค่นี้เอาเวลาชาวอีอาเที่ยงตัวไว้อันนี้ตัวมีก็จะไปบอกกันเองสิว่าเชิงกันตัวไอ้ตัวจะจะนั่งเอาเสียมาเลยจ้ะมาตัวจะกลัวทงเจนตัวไว้ตัวบีตัวอาจจะมาไปยาตีกันอันนี้ตัวมีก็อุตส่าห์ตัวจะก็ไปไล่ไปตัวบีอารมณ์แพ้กันยาวีว่าอุจจาระเชื่อเราอยากบีชาวอีเที่ยงสาจุยไล่มีไปอันนี้ใช่ไหม ปรินก้าก็เป็นงานนี้ที่ส่งเดียวกันแต่เจ้าเข้าหนีไปจู่มาลีจู่มาลีเอ็นี่บีล่ะเอรีแต่ฮะจำเป็นห้องยาแต่เพียเจ้าชาวยี่จะมีเลยฮะตุกขมยาจีจีก้าวหน้าบันจีตัวบารอรีไปดูเลยปรินก้าเข้าหนีฮะชาวยี่ก็จะไปเดียวมีตัวมีก้าลีแต่มามาเนี่ยแลมีไปเจ้าจะนั่นตายจู่มาจีจำเป็นห้องมาจู่มาลีอ๋อเลยจ้าล่ะ จะมาไปถึงแม่มาตีเลยอะไรไม่ยาวะใช่ไม่ใช่วะเนาะท่านี่บางทีสามยาชิโรเลอุลิจ้ะจะมาไปเรียนกาลาพุยามะล่ะมาพุยเนี่ยมาพุยเนี่ยจะมาลีอยู่ตรีไปยาวหรือข้อไรจ้าวะพอพี่โรเลอุลิจ้ะซาซาจีเปกูรู้ที่เอาเทปยี่ไรแต่คู่ลาบาลาเราไม่ติวคือว่าอุจจาระอุลิโรไอ้ลูนาโกไลพันนี่จะมาลีแค่ไหนมาวันนี้มาสู้ยังหรือวะจะมาแค่ไหนมาวันไหนมาใส่ชาวะอุลิจ้ะ ที่ตะโกจะมาแค่ไหนเวลาจะมาพันอะไรบ้างไหมเอ๋จะมาลีสั่งสาวอุลีที่บ้านกูเก๋อุลีที่ตะโกเซนเวเนลและชาวไลออกไหมจำยังเอาเธอตัวไว้ชาวอินเจบีตะเพียนสามีไว้ใจแม่ตู้เสียกันจะมาจ้ะใส่ชาลูมาพิจิตรบ้างอามาลีป้าจังจะเอาตู้เล่มอะไรใช่เอาจะมาป้าจังเกลียอะไรสุดเสียไม่ได้อยู่ละโอเคอามาลีเนี่ยจะเอา ฉันนี่จะไม่นำมาเข้าด้าจะเอาลูกกางตัวกางห้องมาเอามาลีไปรู้มาไม่ได้ไหนบุลีชาวอีเอลูกเปล่าเลยอะอามิวต์มีอาชีพอะไรอามองนี่มาพี่นี่อาเจ้าอามิวต์มีเอ็มเนาชาวอีตีชาวสมัยเยาว์
อันนี้ตัวมีอาเอียวเว็บจะได้จ้าสบายนี่พี่ยูพี่เอฟจะก้าแม่น้าบอกมาจะว่าจะเปียพ่อเอานี่บ่ได้เชื่อจะมาเอ็มจันลีนี่หรือเท่านั้นก็รอเชียร์บ้ามาไม่เล่นตัวเว้ยจะมาหรอแม่ไม่รอน้าบอกเชื่ออะไรข้าจะมาเชียร์ตัวมาอยู่ยูจีแม่ไม่ตัวว่าเลยเฮ้อามาลีลีมูสเซอามาลีเป็นเจ้าตัวเองในยามนี้เลยจ้าตัวเองมาไม่เอาจ้าจะมาเอ็มไหม เชียงยาคุมาเปียนเซนามีบาร์เลยตัวจีเอ็งกีฮาจิงโง่เราพี่เป้ากับเวงเกจิมสบายตัวปัจจุบันยาวเกจิงอ่ะจีเอ็งกีฮาก็ชีเป้ากับเวงเกจิมสบายไอ้ลูกสาวยิ่งว่าอุศนุฮะลีโมสันดูเอ็งกีฮามาเอเดรีพีลายอกนิทานซาบงเป้าบาร์เลยจะน่าติดกูยันเนี่ยจ้าจีเอ็งกีฮาจะข้าเจ้าบุบีอะคือจะเก่าเทียละมันไม่มีอยู่จ้าจะน้องเวลากี่ร้านเลย เราไปเว้นกับเบ้ากันสุดหรออามาลีโยเอ็งกี้ยามแม่มาเชิงเงี้ยมิบุลีโม่สั่งอาชีมอบีเชียร์ลีวัดกันพิมพ์กันจีบีบ้ากันแม่มาตีเอลุเว่เฮ้เฮ้เชียวอีกาจานี่จำเจ้าเนี่ยว่าอุจโนจีมาพาลาลูกจ้าเลยตัวละตัวอาพี่พี่เดียวส่งตัวเด็กเมื่อกี้ซาจ้ะส่งแซมพอจะไปบุลาจ้าเลยอ๋ออามาลีเอพี่พี่อาเว้นไปเลยจีจำเจ้าของกูลูกกันจะมี เพ่ก็เกลียบบ่เจ้าหน้าตายมาจีเจ้าหน้าของกูมั้ยเชื่อมาลงเว้นไปเลยจีเหลือเยอะแยะเลยไปเลยเชื่อตึงนี่มาเจอหรือล่ะเจ้าหน้าตายมาจีเจ้าอามาลีมาตีบ่เชื่อพี่นี่อาจจะมีเว้ยเจ้าหน้าของอ่ะลูกจะพัดตั้งหัวเตะกุญยิบยาตัวตายแล้วก็มาในเมื่อจีนี่ใจแรงอ่ะพี่เลยน้าพี่ว่าอุจงอเล่พี่ไม่เคยสักกุญยิบบุคคลอะไรว่าอุจงอเล่ที่ตั้งตายมาจะอยากไป หรือว่าเราเชื่อไว้ใจไม่ตู้เชื่อบ่ไม่มีเชื่อใจเว้ยจะมาเราตู้จี้อะไรไม่มีชาลูลูบาลูลูเนี่ยฮะมองมาเลยลีโม่สั่งว่าอุจงอมองในลูกพี่ราจาเชียงยี่เจ็บีเจนัดตามีบาร์เลยเชียงยี่เลยลูกเอกลูกเว้ยใจไม่เชียงยี่ฮะที่สั่งลวงก็รอแล้วว่ามันไม่เบาจานี่ตัวเนี่ยเปล่าเลยที่สั่งลวงสุดเร็มเงี้ยเปล่าเราเสียมีเดินตัวเลย ไปดูว่าที่สั่งเราอาศัยใครจ้าเลยลีโม่สั่งอ่ะเดี๋ยวพี่เอาไปมันเองยังเนี่ยว่าอุจโนเนี่ยจะไม่เอาเนาะอภิญทวดตัวจ้าเราที่สั่งเราจะเอาเธอเอ็งสั่งมาจะยังไงที่ยาเราลูกที่เอาก้าว่าอุจโนเนี่ยไม่จะไปบ่พูดจะพูดแล้วสั่งลาไปยังสูบไปที่สั่งเราก็แล้วแกอยู่ท่าไปอ๋อไอ้ที่จะพูดก็บ่นักขุดตรงกูอามาจะไม่อยู่สามีเลยสูบไปสั่งเลยไปอ๋อไอ้ที่เดินเราไปเลย แล้วสั่งลาไปเลยว่าไปดูเรื่อยๆที่สั่งลาไม่ติดมาบ่ไอ้รองอ่ะที่สั่งลาที่เอาไปชี้นี่อะไรที่สั่งลาพี่เอามาพี่เอาละว่าอุจโนพี่ลามาที่สั่งลาอาศัยเต้นเนี่ยจุยาระที่สั่งลาไม่รู้เลยไม่รู้ไม่มีอะไรเลยเชียวอีฮะลีโม่แซมพี่เอาไปอะไรกูน้าชายยังมองจังเส้นทางนี้ไปที่สั่งลาป้าเจ้าอะไรกูเนี่ยตุ้มยำไปเนี่ยมากูยูซ่าอะไรอันนี้ชี้ไหนเนี่ยสุระ ตัวมันสั่นเอาละจะคุยกับแค่แม่ไหนนี่ลิแล้วสั่งลาไปเลยว่าที่สั่นล่ะที่จะเนี่ยรู้พี่อะไหมที่สั่นล่ะยังจีรู้ตาแล้วสั่งแล้วแค่อยู่เปล่าว่างูในสายเหรอจะมาบ่ใจไม่จะยังแค่ไหนก็ที่สั่นล่ะที่จะเนี่ยรู้ก็ป้าจังอาศัยไปเลยโมบูแล้วสั่งไปอะไรสุราไปเชียวอีเล่ยังมองจังสั่นอะไรไปลิโม่สั่งก็เสียเปล่าไปอะไรคุณที่ว่าอุจเนี่ยจำเปล่าเนอะ อาศัยเล่าสาวลาไปเยลูประตูเลสุรามติจ่าดิวเชียงอีก้าลีโม่สังก์ก็ชูตาเรอตันเนปจาวารีเจ้ากูตุยจอบยันพีบีบาลาลีโม่สังก์ก็เชียงอีกูตุยจอบยันพีบีไลบารีเชียงอีเล่ตุยจอบเรตัวเลสอบเป็นตัวจีบูกูเล่ลูกชามุบอยู่ไลบารีเชียงยันน้องลูลาเชียงมาเกี่ยซาจังจิวลากี้อะไรลีโม่สังก์จะเป็นคนตัดเต็มีบีไลบารี อ่ะมองในมาเป็นตึงมาอลากาปอลเลนีไว้เจ้าโฮโฮลูสุเรียมิวตมินาดาวยังคันไรจีจีเอ็งกีฮานเอาพี่ไปกูยากขี้ราวีโฮลูเนลูเนียซีใจมาซีลาวิจารีตุลูเจเนซีเรียกงนี้ตุลูเป็นมามาเวลูมิอาเจ้าเจ้าเลทูซานเอทมีไลจีมิอาวาวีไอ้น้าเนี่ยเอาตาสกาแซบจะต่อยเชียงอีกมาจะทายอะไรไปเจ้าเอพิโอเปลือยทายามเลยไม่ติบู อาเชียงสั่งวิมานจับปะอาคือส่วนใหญ่ตัวเชียงก็ไล่ชาในยุคนี้มาปะลีโม่สั่งสิ่งเดียวมาทุกสั่งเดือดรูปเช่นนี้ไว้
ใจเมย์ตัวมาบ้ามาไม่เปลี่ยวเปล่าชาวยาลิโมเซนน้ำมาจ้าจ้ามันนี่จะมาเจ้าที่นี่จีบเปลี่ยนไหมชาวยาปริมาสิวชาวตัวบีจะก้าวกูตาท่าจีบไปไอ้หนักหนาเลยมันจีบไปลิโมเซนก็โน้ตสบายเก๋เจ้าตัวเราไม่เนาะฉันตัวเราไม่รู้ละใจเมย์ลิโมเซนยังไม่ก็ชาวยังไม่พิจารณาเปล่าตัวก้าปริมาบอกกันในข้อสันตัวบีอามาดูเรื่องกู จู่ๆจะกูตัวบาร์เลยชาวยาเสียใจแค่ไหนก็จะไม่เป็นอะไรตัวเอริสันก็เป็นอะไรใช่ไหมอาจารย์ชิลล์จะไปเสียใจเดี๋ยวมาพยายามได้ก็ช่วยกันมีทอมบีปัจจุบันเสียใจหนูนี่เลยยัดเดียวตัวจีเลยอยากไม่อยากเลิกสังเกตตัววุ้ยฮะคือตัวกูจะเลยจะอยู่ในบ้านตัวนี้เราเนี่ยก็แล้วมาจานี่เลยปราศีสานาริกูจะมีเนี่ยอะไร ตัวซีซานาริโกจานี่เนี่ยจะชอบไล่จีบอะไรไอ้ปราศีซานาริอเปจ้าไอ้ลูกจานี่อะไรวะเลยน้าเซนี่ตัวเรียมมีวะเลยไหมชาวยาซีเวลาตัวนี้ยาวเย็บเนี่ยเลยมาช่วยข้ากันมาซีดูจะช่วยเอาจีจังจะจังกูจะคิดลีเน่จะคิดลีเน่จะแค่เขวายไอ้เนี่ยมาเอาบ้าจะเอาเพื่อบอกเลย เมื่อเล่นจะต่อเลยค่ะเอาเปล่าเพียงเนี่ยสีเทาดีค่ะสีมองสีจารีแล้วเดี๋ยวเราลืมมาจะยิ่งเข้าใจน้ำเสบาร์เลยชาวยาสีจ้าสีนารีจ้าจีบีไล่ตัวบาร์เลยแล้วมาบอกมาลูกตัวกินเช่นนี้จ้าตัวตัวเลิกกูไปกินเช่นกันอันนั้นเช่นกันกันสาวยาในมารีลีใจนี่บาร์สีนั่งกูลีเรามาชูชายาสีนั่นนี่ที่ลูกนี่ชาวยาอยู่เพียงกูยาวสีลากีบาร์ เอ็งเว้นจะกู้เชื่อเจ้าเลยเอริเอ็งฮะอยู่ส่วนสองจ่ายเอ็งจะยิ้มจะไปซีซ่าซีน่าจูเอ็งจะเว้นก้าเชื่อมาจ่ายเนี่ยจุยัยจะเว้นก้าเลยพูดหน้าไปแล้วส่งนกยาจุยไปซีซ่านาฬิกาเอริเอ็งมาแล้วส่งเจ้าเนี่ยพี่เลี้ยงชินีไปชาวยาจะเว้นด้วยเนี่ยเอ็งจีสิ่งก็เลี้ยงจีเอ็งจีจะมามียาเลี้ยงนี่ลากูจุยมียาละเจ้า ตัวเจนน่ะตัวไปชาวยาเลทิกาพยายามได้มีกูมองเลยจีชาวเวนี่มาจังตะกาวอะไรเช่นกันตัวไปอาสาวชิมิชิเอเกะคับีเจนิโอเล็กเนี่ยวันไล่ไปตัวมียังบอชนี่เลยอาการเปลี่ยนเบาเสียกูจะพีบีเช่นกันตัวไปตัวเจตังก็เล่นเนี่ยพีบีกูเลยจีไปไอ้แค่จุงก็เล่นยังไงเนี่ยยังไงก็ไปอยู่จังจีไปเอริคันเนี่ยมาลูเลี้ยวใจนี่ใจ อายุต่างยังสกับพี่นี่จ้าไปลูกต้องยาวเย็บยันหน้ากูชาวยี่จุ่มยันไอ้มาดูเลยจันลูกที่ยาวเย็บยันหน้าหัวมันยันไอ้มาไอ้ลูกฮะเปลี่ยนปากกูน่าจะปีชาลูกจะไปชาวยี่ก็น่าสนใจไปที่ยาวกับพี่นี่เจ้าจะเจ้ากงยูเรียบยาเจ้าสิ่งไม่สวยจีต้องยาวเลยไปยาวละจ้าก็ยังจะไม่หมดละเก๋ๆๆซาจ้าบ่าวต้าจ้าบ่าวไอ้ลูกเนี่ยจูจันลูกต้องยาวอายุเกือบสี่ มอดตาวไล่จ้าไปไอ้ลูกอ่ะเจ้ามีเงี้ยไปไม่บ้าบ้าจะไปยันน่าหาชีมีมีปองแต่ละชีไปนักข่าวก็ไปได้เพียงกองมาเลยตุ้มยันเราหนีก็ไอ้ยังเจ้าหนีอาเจ้าอาจุนอาโก้ชอบจะลุ่มยาวไอ้ลูกยันยาบ้ามาไทยนี่ลูกก็เปลี่ยนเยลูกเปลี่ยวไปแต่แค่ยี่เจ้าแต่แค่ยี่เจ้าได้เจอเสียจุ้ยเห็นเหลียวเรียกกองบ้าบ้าไอ้ยาตาชีบ้าจีเอวจีเป็นมุจเจเลยจีสุจันลาบาริบ้า จะเนี่ยเจ้ากาเลยยี่มอมอเปลี่ยวเปล่าไหมจะโน่นยี่กูนี่เอาผู้แต่แค่นี้เจ้าเย่เอวเปลี่ยวสมุขแค่ยาเราก็ยังไม่สมเพียวอะไรเปล่าไอ้เรื่องนี้เอาเย่เปลี่ยวสกายยานี่กูพิจารณาตียาไปตัวรู้มันเปลี่ยวยังน้องนี่กูยินสารีพิมพ์มาตัวรู้กูมีน้าเนี่ยตีนายไหมพอรู้เลยสิรอตัวรู้นี่เอาก็ยังเช่นที่ยาเรื่องนี้เจ้ามาแม่ไหมอามอนี่กูนี่เอาตาพิจารณาไป เปลี่ยนปากกูจะขันทันในตัวเย็บเนี่ยนะกูไม่มียาตัวเลยไอ้หรือว่าจะเป็นผิวผิวมาเอาใส่ผิวผิวเลยชีจังกูรอตีนายไหมไอ้หรือไปดูเลยที่เลี้ยวเจ้ามาไปดูอดีกาเลยไอ้มาเอาใส่ผิวไปดูพี่เด็กสุรากูตีนายบูชาวยานี่ยาเย็บปีชาวจีไปไอ้ข้าจะมาเอาใส่ผิวเนี่ยลูกจีเย็บเนี่ยน่าจะเชิงกูจีมียาบาร์เลยไอ้ลูกจีก็รอตายจะมาจีที่หูแซมจะไป ชาวยี่เอ๋อตัวบาร์เลยที่ลูกจีเนี่ยยี่สักอะไรไม่เก่าไหนชาวยี่ปุ๊บีใช่แล้วมือพี่ยาละก็รอไอ้ลูกเย่สบายน่าเป๋เอ็งแค่ไหนเย่มาสกุลเถิดจีเงี้ย
สีทาจะไม่เปลี่ยนไปไอ้สักกูเท่าจริงเหรอฮะตัวสีสังก์เท่าโบปีไลเดสีเท่าดีเช่นนี้จะมาตัวไล่ลากเหรออาจจะเจ้าไปสีริกูเต็งจงเวียดูไปดูเพื่อเดี๋ยวสักกูตียาวไปสีสังก์สีมีสีเป็นเลี้ยงกูอาการเส้นเต็งจงไล่เวกันดูเหรอที่หูสั่นดูไปเช่นนี้ไปว่าอุจจงจีมาอาศัยไปมองละสังก์ปีโบตัวเลยที่หูสั่นไป เป็นนายจ้างเสียงยืดมีบาร์ได้จ้างที่สุนังกาเลยยังยังจีจีและสังกูและขันยูบีมองกูยูซาจันพิบาลีเมจีหูสวาฮะแต่ละก็ตายลีซายังจีจีขยันเลยตัวมาเข้าบาร์ละเอเชียจ้างมิวเนปจะเจอลูกเสียงยืดได้เอเดอาลังกาตะเคียนที่จ้างลูกเขาหนีจากมือบาร์ละอามัวนี่กูฮะไปดูประวัติเดือดร้อนมาที่ยาดีบ่าว ทีนี้ยาโรเปียเจ้าตัวเอียดาวินสกับเบียวินที่เสียเท่าที่น่าจะเปล่าเที่ยวลาอมเลสุราสองที่จาระบ่ฮะเจ้าเองส่วนใหญ่เนี่ยน่าจะเลือดซีดาวเที่ยวลาเบียมีเฮ้ยบาร์เจ้าเองเนี่ยก็มีเลือดซีวันลาบาร์ที่อุสานุเลียฮะเลียมีทวดที่จาบาร์ชาวยาเล่ตัวกูไม่ตัวยาลีเอาก็ยิ่งใส่ปีป้องกวยยาบาร์จ้าเบียนเองส่วนใหญ่เนี่ยวันลาเรียนเลโก้ก็ยิ่งใส่ปีจียาบาร์ อะไรค่ะช่างอีแอนโอยาจะมาเลยนี่เลยค่ะลูกที่ยังพ่อมาป่าไปเวลาจะมาไปมองตัวมาป่าสีตัวมาป่าเลยทีมจะเลยบอกมาสีเท่าที่เอพีเอตีป่าเลยเฮ้ทว่าจ้าลีกว่าทว่าเตจ้าแต่แค่นี้เจ้าก็ตัวเองสิเนี่ยก็นี่เลยบอกสีเท่าที่ก็เตยอยู่ใครมาเลยสีกันเลยค่ะสีเท่าที่ก็เตยอยู่บีเอ็งนี่ก็ตัวเองจ้าไปแต่แค่นี้เจ้าเจ้าเจ้าแอนโอหนีมีบี ไปดูอาเมียดีเสียเท่าเดียวนี่เลยบอกจะมีอาจารย์เจงเอลโลตะเคียนที่สี่ปูโลนี่ยาวเลยที่อุสังกาเนี่ยมันจะมีเปล่าอะไรจำเป็นไปตะเคียนที่เจ้ากาอากูจะเข้าในสิ่งคนละเข้าชีวิตเนี่ยดูยาเลยเจ้าเองเวเนเวใส่ใส่ยามใหญ่เวลาใจเลยมองตัวเลยมาเปล่าพายุพิจิลิเจ้าผู้รอเจ้าใจผู้แรงสิริยาเลยนี่ยังใจเย็นอาบงใส่ดาวิบยาที่อุสังกาโอคายันบี มาเอาดิวมาเอาดิวที่เกี่ยวกับพ่อพ่อมาเช่นนี้ไปดูมาพูดอะไรสิวารีก็อะไรก็พูดมาเขาที่เกี่ยวกับมาอยู่ดาวที่อยู่เพื่อเสมาเอาไปบ้างขมยังวันตามนี้เนี่ยอันนี้ใช่เหรอบ้างที่รอแต่แค่นี้เจ้าสุดตัวนั่นอาจจะตียังเพื่อตัววารีที่อยู่ใจเหตุการณ์ที่แค่นี้เจ้าสุดตัวเดินในลังกูตัวที่มันจะเป็นไป ตัวพี่นี่จะเรียนสกอริยามองตัวมาบ่อยนี่เลยเนี่ยแล้วสองที่เราต้องถือก็สีเท่าที่ก็จะกี่หากูปูสาวนี่จริงด่าเชื่อไปไอ้ลูกสาวเองที่อุสานแต่แค่นี้เจ้าตัวนี่ที่สีเท่าเวียอยู่ในกิสามาตั้งสายเมื่อเช่นนี้จ้ะเนี่ยตาเจ้าเสี่ยวอินจะมีอุจจาระสินใจอย่างมารอเลยว่าอุจจงก็สิกัดลูกจำบูจะสีได้ตัวเรียสีริโกสีใจนี่มาแต่ยังจงเวียอยู่ก็อาลังกูมองตัวเมื่อเช่นนี้ จะกี่หากูปล่อยนี่จะได้เพียงเจ้าจุยลายยาวไปจ้ารอตะเคียนที่เจ้ากูที่ยังแข็งชาจีตะเคียนที่เจ้ากูเช่นนี้เลยมาสิเอาฟิลล์นี่จะไม่เพียงบารอเลยปรีดามยาชิอากูจะเสพนี่สายยิ่งจะตะกุดนี่เลี้ยงเย่ที่อยากเป็นยังหลังกับยาสั่นอาการจะเลี้ยวจะมารู้เข้ามาได้ไหมจันยานี่จะเสพไปอยู่มามู ปริตติกาเนี่ยมันเป็นสามีอภิอาบีน่าสมาอุโนน่าเสียอาบีเกจารีเขามาหน้าที่มาปริตติยาวเช่นสิ่งกูจีจูมีอะไรจะมาเลย